ఇది ఆడియో మాడ్యూల్ అండి. TPA 3110D2 అనేటటువంటి ఆడియో మాడ్యూల్ ఇది. దీన్ని ఎక్కడెక్కడ వాడతారంటే హోమ్ థియేటర్లలో వాడతారు, టీవీలలో వాడతారు. ఎక్కడనైతే ఆడియో సెక్షన్ ఫెయిల్యూర్ అయిందో ఆ ఫెయిల్యూర్ అయినటువంటి ఆడియో సెక్షన్లో ఈ బోర్డును వాడతారు, ఈ మాడ్యూల్ను వాడతారు. దీనికి ఉండేది ఇన్పుట్ పవర్ సప్లై ఉంటుంది. DC 8 నుంచి 24 వోల్టేజ్. నెక్స్ట్ దీనికి ఆడియో ఇన్పుట్ సిగ్నల్ ఉంటుంది. రైట్ సైడ్ చూస్తే ఆర్ గ్రౌండ్ లెఫ్ట్ అని ఉన్నది, 3 హోల్స్. అది ఇన్పుట్ ఆడియో సెక్షన్, అక్కడ ఇన్పుట్ ఇవ్వాలి. లెఫ్ట్ సైడ్ చూస్తే డైరెక్ట్ 2 స్పీకర్లకు కనెక్ట్ చేయడానికి 4 హోల్స్ ఉన్నాయి. ఇది దీనికి ఇవ్వవలసినటువంటి సప్లై విధానము. ఇదే ఆడియో మాడ్యూళ్లలో ఇంకా రకరకాల వోల్టేజెస్ మాడ్యూల్స్ ఉంటాయి. మనము అవుట్పుట్ ఏదైతే స్పీకర్ వాడతామో దానికి తగిన మాడ్యూల్ని ఎంచుకొని మనము ఉపయోగించవలసి వస్తుంది. అయితే ఈ మాడ్యూల్ని ఇప్పుడు ప్రజెంట్లీ మనము CRT టీవీకి, LG CRT టీవీకి మనము అటాచ్ చేయబోతున్నాము. ఎలా అటాచ్ చేయాలనేది మీకు ఈ వీడియోలో స్టెప్ బై స్టెప్ చూపించబోతున్నాను. చూడండి, ఫస్ట్ సన్నటి వైర్లను మనం సెలెక్షన్ చేసుకొని పెట్టుకోవాలి. కొన్ని వైర్లు మినిమం ఒక్కొక్క వైరు 1 ఫీట్ ఉండాలి. ఎందుకంటే ఆడియో మాడ్యూల్ను సైడ్కు సెట్ చేయడానికి వైర్లు అందాలి కాబట్టి అలా చేసి పెట్టుకోవాలి. దీన్ని చూద్దామండి. ఫస్ట్ ఆడియో ఇన్పుట్ సెక్షన్కు సంబంధించినటువంటి 3 హోల్స్ ఏవైతే ఉన్నాయో అక్కడ 3 వైర్స్ కనెక్ట్ చేద్దాం. సెంటర్ హోల్కి బ్లో వైర్ ఉపయోగించడం జరిగింది. కంపల్సరీ కలర్ కోడ్ ఉపయోగించాలండి. దీనికి ఎందుకు ఉపయోగించాలంటే అన్ని వైర్లు ఒకే కలర్లో ఉంటే మళ్ళీ నెక్స్ట్ ఎక్కడ కనెక్షన్ ఇస్తామో మనకు తెలియక పొరపాటు చేసే అవకాశం ఉంటుంది. కాబట్టి ఇక్కడ గ్రౌండ్కు బ్లూ వైర్ వాడాము. ఆ తర్వాత ఆడియో ఇన్పుట్ లెఫ్ట్కి వైట్ వైరు, అదేవిధంగా రైట్కు కూడా వైట్ వైర్ వాడాల్సి వస్తుంది ఆడియో ఇన్పుట్లకు. జాయింట్ చేసేటప్పుడు పక్కగా ఉన్నటువంటి ట్రాక్లకు సోల్డరింగ్ తగలకూడదు, జాగ్రత్తగా జాయింట్ చేసుకోవాలి. ఈ వీడియో మీకు నచ్చితే, ఏ విధంగానైనా హెల్ప్ అయింది అనుకుంటే సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ఆన్లో ఉంచుకోండి, షేర్ చేయండి. ఈ వీడియో కేవలం లెర్నర్స్ కొరకు మాత్రమే, నాట్ సీనియర్స్. సీనియర్స్ కొరకు ఈ వీడియో కాదు, దయచేసి గమనించగలరు. థర్డ్ వన్ ఆడియో ఇన్పుట్, 2 వైట్ వైర్స్, 1 బ్లూ వైర్ ఇవ్వడం జరిగింది. ఈ వీడియో చూశాక ఏమైనా డౌట్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ రాయండి. అది నాకు సలహా ఇచ్చే కామెంట్ అయినా లేదు నన్ను బూస్టప్ చేసే కామెంట్ అయినా ఏదైనా ఒక కామెంట్ మాత్రం ఇవ్వండి. అది నాకు బూస్టప్ అవుతుంది. నేను చేస్తున్న వీడియోలు కరెక్ట్ ఉన్నాయా లేవా అనేది నేను సరి చేసుకోగలుగుతా. నెక్స్ట్ ఇక్కడ పవర్ సప్లై అండి. మనం ఇచ్చేది పవర్ సప్లైకి 2 వైర్లు అటాచ్ చేస్తున్నాం. ఇక్కడ పవర్ సప్లై వచ్చేసి 8 వోల్టేజ్ నుంచి DC 24 వోల్టేజ్ DC వరకు తీసుకుంటుంది. ఇక్కడ ప్లస్కి వచ్చేసి వైట్ వైర్ను ఉపయోగించాము. ఆ తర్వాత మైనస్కి బ్లూ వైర్ ఉపయోగిస్తున్నాం. వైర్లను మాడ్యులర్కి ఇన్స్టాల్ చేసేటప్పుడు
ట్రాకులు టచ్ కావటం కానీ లేదా వైర్లు అందులో ఉన్నటువంటి లీడ్స్ డిఫరెంట్గా వచ్చి వేరే వైరుకు తగలటం కానీ కాకుండా జాగ్రత్తగా గమనించి సోల్డరింగ్ చేసుకోవాలి. ఓకే, ఇప్పుడు పవర్ సప్లై వైర్లు అటాచ్ అయిపోయినాయండి. అంటే ఇన్కమింగ్ ఇన్పుట్ ఆడియో వచ్చింది, ఇన్పుట్ పవర్ సప్లై వచ్చింది. నెక్స్ట్ అవుట్పుట్ స్పీకర్ వైర్లు ఇవ్వవలసి వస్తుంది. చూడండి, అట్లా కనెక్షన్ అయిపోయిన తర్వాత థిన్నర్ పెట్టి పీసీబీని క్లీన్ చేసుకుంటే బెటర్గా ఉంటుంది, క్లారిటీగా ఉంటుంది, క్వాలిటీగా ఉంటుంది, వర్క్ నీట్గా అవుతుంది. ఇప్పుడు స్పీకర్ అవుట్ వైర్లు అండి. వన్ సైడ్ ఉన్న 2 వైర్లు ఒక స్పీకర్కి, వన్ సైడ్ ఉన్నటువంటి 2 హోల్స్ ఒక స్పీకర్కి, అలా 2 స్పీకర్లకు సప్లైలు వెళ్తాయి. ఇక్కడ స్పీకర్కు సంబంధించి 2 వైర్లను ఒకటే కలర్ ఇవ్వడం జరుగుతుంది. ఎందుకంటే దీంట్లో ప్లస్ మైనస్ అనేది ఉండదు కాబట్టి ఓన్లీ రెండింటిని వైట్గానే ఉపయోగించాను. ఇక్కడ గమనించండి. మరొకసారి గుర్తు చేసుకోవాలండి, ఇది లెర్నర్స్ కొరకే, కేవలం సీనియర్ల కొరకు కాదు. సీనియర్లకు ఆల్రెడీ మొత్తం టెక్నాలజీ వచ్చి ఉంటుంది కాబట్టి మరి ఈ టెక్నాలజీ నేర్చుకునే వాళ్ళు ఎంతో మంది ఉన్నారు. అయ్యో అది ఎలా వేయాలి, ఈ బోర్డు ఎలా వేయాలి, ఆ బోర్డు ఎలా వేయాలి అని డౌట్గా ఎదురు చూసే వాళ్ళు చాలా మంది ఉంటారు. వాళ్ళ కొరకు మాత్రం అండి ఈ వీడియో. మీకు ఈ వీడియో మీద ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఖచ్చితంగా నన్ను నేను సరి చేసుకుంటానని నేను మీకు మాటిస్తున్నా. కంప్లీట్ అండి. ఆడియో మాడ్యూల్ బోర్డుకి ఇవ్వవలసిన వైరింగ్ మొత్తం మనం ఇచ్చేసాం. ఇప్పుడు చూడండి, ఈ 3 ఇన్పుట్ వైర్లు ఆడియో ఇన్పుట్, ఆ 2 పవర్ సప్లై, ఆ 2 స్పీకర్ వైర్స్. ఇలా ఏ వైర్లకు ఆ వైర్లు సెట్ చేసుకొని టేప్ వేసుకోవాలండి, లేకుండా కన్ఫ్యూజ్ అవుతారు. 3+2+2 వైర్స్ అటాచ్ అయినాయి. వీటిని డివైడ్గా పెట్టుకుంటానికి అలా టేప్ ఏర్పాటు చేసుకుంటే అవైలబుల్గా ఉంటుంది. చూసిన వాళ్ళకు కూడా అర్థమవుతుంది. ఇప్పుడు ఆడియో మాడ్యూల్కు పవర్ సప్లై ఇవ్వాలి కదండి. 8 to 24 వోల్టేజ్ ఇవ్వాల్సి వస్తుంది. మరి సిఆర్టీ టీవీ పీసీబీలో వోల్టేజ్ ఆడియో సెక్షన్లో ఆ వోల్టేజ్ మనకు దొరుకుతుందా లేదా ఒకసారి చెక్ చేద్దాము. చూడండి, పీసీబీకి ఉన్నటువంటి ఆడియో ఐసీని రిమూవ్ చేయడం జరిగింది. అక్కడ సప్లై ఉన్నది చూడండి, 18 వోల్టేజ్ ఉంది, ప్లస్ 18 వోల్టేజ్ డీసీ ఉన్నది కాబట్టి దానికి సంబంధించినటువంటి పవర్ సప్లై వైర్స్ ఏవైతే ఉన్నాయో 2 ఆ 18 వోల్టేజ్ చూపిస్తున్నటువంటి ప్లేస్లో కనెక్ట్ చేస్తే ఆడియో మాడ్యూల్కు ఇన్పుట్ పవర్ సప్లై వచ్చినట్టే. చూడండి, ఆడియో మాడ్యూల్లో ప్లస్ వైరు వైట్ వాడాము, ఇక్కడ కూడా వైట్ ప్లస్ తీసుకొచ్చి ఇక్కడ ఇచ్చాము. నెక్స్ట్ గ్రౌండ్ను ఎక్కడైనా మనం ఇవ్వచ్చు అండి. పీసీబీ మొత్తంలో ఎక్కడ మనకు గ్రౌండ్ దొరికితే అక్కడ ఏర్పాటు చేయొచ్చు. ఇదే ఆడియో మాడ్యూల్కు ఓన్లీ 12 వోల్టేజ్ ఇస్తే ఒక్కోసారి బాగానే ఉంటుంది, కానీ లో సౌండ్ వచ్చే ప్రమాదం ఉంటుంది. మినిమం 15 వోల్టేజ్ పైన ఉండాలి ఈ ఆడియో మాడ్యూల్కి. అప్పుడు మాత్రమే ఆడియో క్లారిటీ బాగా వస్తుంది. ఓకేనండి, పవర్ సప్లై ఆడియో మాడ్యూల్కు పవర్ సప్లై ఓకే అయింది. నెక్స్ట్ ఆడియో ఇన్పుట్ కావాలి, ఆడియో మాడ్యూల్కు ఆడియో ఇన్పుట్ కావాలి. ఇప్పుడు సిఆర్టీ పీసీబీ బోర్డులలో సాకెట్స్ ఉంటాయి కదండి, ఏవీ పిన్స్ మనం పెట్టేటటువంటి సాకెట్స్, వాటి దగ్గరే ఇన్పుట్ సప్లై ఉంటుంది. ఇప్పుడు ఆ రెండిట్లలో చూస్తే ఇటు లెఫ్ట్ సైడ్ ఉన్నది ఆడియో సెక్షన్ పిన్ను,
దానికి ఉన్నటువంటి పోల్స్ ఏవైతే ఉన్నాయో ఆ పోల్స్ దగ్గర మనము ఆడియో మాడ్యూల్కు ఆడియో ఇన్పుట్ ఇవ్వగలగాలి. ఉదాహరణకు ఇప్పుడు బ్లూ వైర్ ఉన్నదండి, బ్లూ వైర్ను గ్రౌండ్కి ఇచ్చేసేయాలి. ఆ గ్రౌండ్ అనేది ఎక్కడైనా పీసీబీ మొత్తంలో ఎక్కడైనా ఇవ్వచ్చు మనం. దానికి పాయింట్ అంటూ ఏమీ లేదు. ఆ తర్వాత 2 వైర్స్ అంటే 2 ఆడియో ఇన్పుట్స్, ఆడియో వైర్స్ అక్కడ చూడండి 2 పోల్స్ ఉన్నాయి. 2 పోల్స్కి ఇన్పుట్ కనెక్షన్ ఉంటుంది. వాటికి ఇచ్చేస్తే నేరుగా ఇక్కడి నుంచి ఆడియో ఇన్పుట్ సప్లై అనేది ఆడియో మాడ్యూల్కు వెళ్తుంది. ఇప్పుడు ఆడియో మాడ్యూల్కి ఆడియో ఇన్పుట్ సప్లై ఇచ్చాము. దీనికంటే ముందు ఆడియో మాడ్యూల్కి పవర్ సప్లై ఇచ్చాము. మరి ఇప్పుడు మనం నెక్స్ట్ ఇవ్వవలసింది స్పీకర్ వైర్లు రెండింటిని తీసుకొని స్పీకర్ కనెక్ట్ చేయాలి. చూడండి, స్పీకర్ వైర్స్ 2 వైట్ వైర్స్ ఉన్నాయి. ఆ వైట్ వైర్స్ని స్పీకర్కు అటాచ్ చేసి మెల్ట్ చేసి అక్కడ టేప్ వేస్తే సరిపోతుంది. ఇలా వేయచ్చు, లేదు అంటే ఈ 2 వైర్లను తీసుకెళ్లి డైరెక్ట్ స్పీకర్కే అటాచ్ చేయవచ్చు సోల్డరింగ్ ద్వారా. ఎట్లా చేసుకున్నా కానీ పర్వాలేదు. ఈ వీడియో మీద కామెంట్ బాక్స్లో కామెంట్ చేయండి. రాబోయే రోజుల్లో మరిన్ని టెక్నికల్ వీడియోలు చేస్తానని నేను సిద్ధంగా ఉన్నాను. స్పీకర్ వైర్లు 2 వైర్లకు 2 వైర్లు అటాచ్ చేయడం జరిగింది ఆడియో మాడ్యూల్ నుంచి. ఇప్పుడు కంప్లీటెడ్ అయిపోయిందండి. ఆడియో మాడ్యూల్ను సిఆర్టీ పీసీబీకి వేయటం అనేది కంప్లీట్ అయిపోయింది. ఇప్పుడు మనం ఒకసారి ఆన్ చేసి చూద్దాం. ఇప్పుడు చూడండి, కంప్లీట్ సప్లైలు అయిపోయినాయి. ఇప్పుడు ఒకసారి ఆన్ చేద్దాము ప్లగ్లో పెట్టి. చూడండి, మాడ్యూల్ మీద ఉన్నటువంటి లైట్ బల్బు వెలిగింది స్పష్టంగా. అంటే ఇప్పుడు ఆడియో మాడ్యూల్ ఆన్ అయినట్టే. ఇంతసేపు వీడియోని స్కిప్ చేయకుండా ఓపికతోటి చూసినందుకు ప్రతి ఒక్కరికి థ్యాంక్ యూ అండి. కామెంట్ మాత్రం కంపల్సరీ పెట్టండి. మీకు తోసిన కామెంటు, అది నెగిటివ్ కామెంట్ అయినా పాజిటివ్ కామెంట్ అయినా నాకు ఇవ్వండి. చూడండి, ఇప్పుడు ఆటోమేటిక్గా ఆడియో వచ్చేస్తుంది. థ్యాంక్ యూ అండి, ప్రతి ఒక్కరికి థ్యాంక్ యూ.